배터리 긴가 보네. 아, 나 중간중간 충전 계속 하고 있어. 아, 이 작은 화면으로 이렇게 나오는구나. 비켜. 동건아, 가만히 있어. 나한테 다 이기네. 동건이 한번 쳐본 사람 아니야? 나 지금 여기 불 켜져 있는 거 조심. 국자 있었어, 저기? 그런 거 같은데? 야, 문 열어야 될 것 같은데? 아, 그냥 식용유 대창 같아. 연기 나가는 거 봐. 이렇게. 눈치 못 보겠는데? 내가 보기엔 벌레도 연기 때문에 걸려. 사실 그래서 안 물리는 거지요? 쫄 취한 건지 연기에 취한 건지. 분위기에 취했다 하자. 나 소금. 이건 뭐야? 좀 남은 거 조심. 춤. 뭔 춤인데? 몰라. 아, 김치는데 옛날에 이런 거 잘했어. 나 이거 고양이. 김치를 이제 존나 꽂아. 좋네. 아까보다 많이 받았다. 아까는 진짜 와, 김치는 죽였다. 먹자. 근데 이거 이제 우리가 아는 이제 잭스페로우처럼 그런 빠바밤빰 이런 거 타고 하는 게 아니야. 못 타고. 존나 큰 거 타고 와. 크루즈만 하고? 아니, 크루즈 아니고 일단 왜 이 버스만. 아까 우리 오다가 봤던 배. 그것보다는 작은데 그런 걸 타고 와. 근데 거기에 이제 핫! 아들아 들어오너라. 넷! 울지 말고 들어오너라. 내잘 멈춰. 넷! 내잘 멈춰. 나중에 멈춰. 전역하고는 넷! 행복하게 살자꾸나. 셋! 근데 넷! 가사가 되게 감동적이야. 어머니 들어갔어요. 그 안에. 울지 말고 아니네. 그거다. 들어오세요. 송내역가. 부역장님, 역장님, 어서오세요. 놀리는 거 아니야? 영가 다 쓰십니다. 이제 이게 방법이야. 이거는 근데 지나가던 할머니가 나한테 박수 쳐. 멋있네. 나보다 민원인이 따봉 날려고 왔어. 정다운 씨랑 같이 가니까 저는 든든합니다. 혹시 든든해요. 저 귀신 잡아본 경험 있으십니까? 뭐 귀신을 잡아요. 해병대 아니십니까? 아니에요. 반티예요. 아, 그래요? 반지예요? 아, 생겼구만. 깜짝이야. 나 진짜 깜짝 놀랐어. 노래 셋 다. 야, 갑자기 왜 이래? 갑자기 왜 이래? 진짜 않아. 야, 나 쫄이라서 하지 말자. 야, 우리 팀. 이 팀 버려? 퍼졌네, 퍼졌어. 이 팀 버려? 퍼졌네, 퍼졌어. 준 한번 말했어. 예, 김준 씨. 예, 제가 매년 담력 훈련 갔다 왔거든요. 예. 근데 제 마지막 담력 훈련 20살 때. 아, 20살이요? 예. 아니, 갔다며 5년 동안. 20살 때 가평 이제 별빛마을 펜션에서 어. 그때 강아지 어딘가요? 수맥을 지금 수맥을 찾았어요. 입으로 소리 내. 수맥을 찾았어. 아, 제가 담력 훈련 매년 갔거든요. 예. 근데 제 인생 마지막 담력 훈련은 이제 20살 때. 지금 몇 살이시죠? 제가 이제 먹을 만큼 먹었죠? 25살입니다. 아, 매년 갔는데 마지막 달력 훈련은 예, 20살. 가평 별빛마을 펜션에서 그때 강아지가 이끌어준 묘지. 묘지. 그 묘지 말고는 제가 무서움을 느낀 적은 없어요. 예, 5년 근데 동안은 제가 봤을 때 여기 수맥을 재봤을 때 여기 결론이 뭐다? 묘지 없다. 묘지 없다. 이거네. 우리야. 갯벌. 갯벌에 있는 사람 나오라고. 갑자기. 갯벌 들어갔잖아. 근데 지도 갑자기 이렇게 뜨는데? 아까 다 보였는데 갑자기 이렇게 떠. 지도가 이렇게 떠. 아까 다 보였는데. 진짜 저기는? 여기는 사유지야, 사유지. 지훈아. 사유지야, 이거 사유지, 다 사유지야. 없어. 다. 여기 사유지밖에 없을 거야. 무덤이었으면 길이 있고. 이 컨테이너는 뭐야?
때도 이렇게. 야, 창문 보면 안 돼. 아 창문 보지. 거기 조지 말라. 귀신 씌일 수도 있다는 그 말이 있어. 거울 유리 이거 보지 말라는 썰이 있어. 그래서 내가 안 본 거. 동건이랑 오면. 아까 살짝 봤거든. 괜찮겠지? 야 근데 저기 사진 한번 찍을래? 아, 지금은 가자. 야 너도 줘. 하면 니네 다 어, 버스 등 방이든 네 명이서 같이 자. 같이. 저녁하고 난 동현이 형이 너무 그리웠어. 좋아? 그 모기향을 피우고 있습니다. 모기향. 빨리 안 하나? IBS 머리 이어. 안녕하세요. 이거 뭐 하시는 거예요? 이거 지금? 이 포켓몬스터 지금 골드 버전 중이거든요. 지금 캐터피 점점점. 야생의 가리비를 발견했다. 공격. 방어. 촬영. ET 촬영. 이 팀. 와, 교감을 나누시나 보네. 어디 한번 써가지고 재미없습니다. 자, 이거 내가 연락할게. 나분 내가 닫을게. 일찍 깨우지 마. 나 딱 10시에 깨울게. 10시. 빠이. 지금 접긴 기지에서 쳐들어왔으면 이거 어떻게 될 뻔했습니까? 우리 에이전트 아니었으면. 그냥의 해령과 그냥의 해령들이 일어나고 있어. 우리나라 국방의 현실이죠. 원래 이렇게 아침 일찍 일어나면 훈련이 더 있거든요. 아니 오늘 잠을 안 잤습니다. 오늘 극기주라서 잠을 안 잤습니다. 밤새서 이 적군이 오는지 안 오는지. 그 팀원의 사기 증진을 위해 식사까지 준비하는 뒷정리까지 하고 여기는 있다 고 잠깐만, 국물이 좀. 소대들아 지금 몇 시인데 아직도 안 일어납니까? 밥 안 먹습니까? 소대 흔들어 안 일어나. 밥 먹는 다음에 안 일어나나? 일어나. 다운. 출발 30분 전이거든. 슬슬 지금 시간 보고 11시 퇴실이어서 어제 라면 안 먹고 천천히 준비하고 있어. 김치를 냉장고 안 넣어놨어. 예, 여행 수고 많으셨습니다. 수고하셨습니다. 예. 너무 졸리네요. 피곤하십니까? 네, 그래서 체력이 전우들 식량 챙겨주고 이것저것 하다 보니까 이 특수 요원으로서 체력이 좋은 줄 알았는데 지금 4일째 밤새고 있습니다. 밤새셨군요. 죄송합니다. 제가 그걸 몰라. 어쨌든 수고 많으셨습니다. 수고하셨고 수고하십시오.